మౌలిక సాహిత్యంతో పాటు అనువాదాలను కూడా ప్రోత్సహించింది. 1954 నుంచి సాహిత్య అకాడమీ తాను గుర్తించిన 22 భారతదేశ భాషలలో వెలువడే సాహిత్య కృతులు నుంచి భాషకు ఒకరు చొప్పున 22 మందికి అవార్డులను బహుకరిస్తారు. సాహిత్య అకాడమీ ప్రస్తుతానికి గుర్తింపు ఇచ్చిన 22 దేశ భాషలు వరుసగా అస్సామీ, బెంగాలీ, డోగ్రీ, ఇంగ్లీష్, గుజరాత్, హిందీ, కన్నడ, కాశ్మీరీ, కొంకణి, మైథిలి, మలయాళం, మణిపురి, మరాఠీ, నేపాలీ, ఒరియా, పంజాబీ, రాజస్థానీ, సంస్కృతం, సింధీ, తమిళం, తెలుగు, ఉర్దూ ఇలా 22 భాషల్లోని సాహిత్యాన్ని సెలెక్ట్ చేసి అవార్డులు అయితే ఇస్తారంటండి. ఇప్పుడు పార్లమెంటరీ సారీ బెస్ట్ పార్లమెంటేరియన్ అవార్డు గ్రహీతలు ఎవరెవరో చూద్దాము. ఏ ఇయర్ నుంచి కూడా ఇస్తారు, ఇక్కడ ఏ ఇయర్ లో ఇస్తారు వాళ్ళకి అని అవార్డు ఎవరో చూద్దాం. ఇంద్రజిత్ గుప్తా 1993, ఏబి వాజ్పేయి 1994, చంద్రశేఖర్ 1995, సోమనాథ్ చటర్జీ 1996, ప్రణబ్ ముఖర్జీ 1997, ఎన్ జైపాల్ రెడ్డి 1998, ఎస్ఏ అద్వానీ 1999, అర్జున్ సింగ్ 2000, జశ్వంత్ సింగ్ 2001, మన్మోహన్ సింగ్ 2002, శరద్ పవార్ 2003, సుష్మా స్వరాజ్ 2004, పి చిదంబరం 2005, మణిశంకర్ అయ్యర్ 2006, ప్రియరంజన్ దాస్ మున్షి 2007, మోహన్ సింగ్ 2008, మురళీ మనోహర్ జోషి 2009, అరుణ్ జైట్లీ 2010, కరణ్ సింగ్ 2011, శరత్ యాదవ్ 2012, నజ్మా హెప్తుల్లా 2013, హెచ్ నారాయణ్ యాదవ్ 2014, గులాం నబీ ఆజాద్